สานขึ้นมาใกล้สิพอเอา บัดนี้เฮาก็สิมาไปจกให้พี่น้องเบิ่ง ไปจกกระติบข้าวลายสองยืน นี่ อันไปธรรมดามันสิขึ้นเทื่อละลายนี่ ข้างนี้ ขึ้นข้างนี้แล้วก็มาขึ้นข้างนี้ ไปพี้มันสิขึ้นข้างนี้ อันไปมาพี้มันสิขึ้นข้างนี้ บัดนี้ไปจกนี่ มันสิขึ้นสองข้าง เพราะมันสิขึ้นสองลายพร้อมกัน แบบนี้ มาเบิ่งกัน แยกตอกคือเก่า ตอกคู่นี้แยกคือเก่า แยกแล้วก็มาจกเอาทางในพี้ เส้นในสุด เส้นเดียวในสุดเอาขึ้นมา ปั๊บ แล้วก็วางสองเส้นนี้ลง แล้วก็วางเส้นนี้ทับลง มันสิขึ้นคู่กันเลย นี่ ถัดมา ต่อมาก็มาเอาเส้นในสุดคือเก่า เส้นในสุด ขึ้นมาแล้วก็วางลงใส่สองเส้นนี่ จิ๊บ แล้วก็วางเส้นนี้ลงไป นี่ อันนี้ไปจก จิ๊บ จิ๊บ นี่ ไปแบบนี้รอบหนึ่งสิเท่ากับไปธรรมดาไปกลับ อันนี้ไปเทื่อเดียว สานไปเทื่อเดียว สิได้เท่ากับสานธรรมดาไปกลับ ปึ๊บ ปึ๊บ นี่มาเบิ่ง นี่สานไปเทื่อเดียว สานไปเทื่อเดียวมันสิได้ ทั้งนี้ ทั้งนี้ นี่คันเฮาสานไปกลับมันสิได้ข้างเดียวจั่งซี้นี่ ปึ๊บ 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 บัดเฮาสานกลับมาจั่งค่อยสิได้แบบนี้ทับกันนี่อีก สิทอตัวนี้สานไปรอบเดียว ไปจกเพิ่นเอิ้น ลายสองยืน ปึ๊บ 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 แยกลงแล้วก็จกเอาทางในสุด ปึ๊บ วางลงสองเส้น จิ๊บ นี่ ในสุด เส้นเดียว ขึ้นมาแล้วก็วางลงสองเส้น จกเอาในสุด ขึ้นมาเส้นเดียว แล้วก็สิวางลงสองเส้น ในสุด ขึ้นมาเส้นเดียว วางลงสองเส้น จิ๊บ นั่น เป็นสิ มันจะเป็นผักอยู่ ลายสองยืน จิ๊บ ปึ๊บ ไปจก จิ๊บ คือเก่า ปึ๊บ เก่า ปึ๊บ แล้วก็จัดเข้า แต่ว่าเราก็สิจัดทางเดียวนี่ตลอด มันสิเสียอย่างหนึ่งคือ ลายมันสิเนิ่ง คันเราจัดข้างเดียวตลอด จกนี่มันได้จกข้างเดียวตลอด หรือสิสานกลับมาเทื่อหนึ่งแล้วจั่งค่อยมาจกข้างนี้ก็ได้อยู่ สลับไปสลับมาก็ได้ แต่ว่าหั่นลายสองยื่นนี่มันบ่ตรง มันสิบ่อยากตรงคือจั่งซี้ อันนี้เราสานกลับไปกลับมาลายสองยื่นมันสิตรง ตรงดิ่งนี่ อันนี้ เราเหลียวเบิ่งสิ มันสิรู้จักว่าตรงดิ่ง อันเราไปจกนี่ ไปแต่ข้างเดียว ไปหลายๆ รอบนี่ มันสิเฮ็ดให้ลายมันนี่ มันสิออกเนิ่งๆ จักหน่อยนะ ก็บ่เนิ่งหลาย คันผู้บ่สังเกตอีหลีก็บ่รู้จัก แต่ว่าคันผู้เราเฮ็ดประจำ เราสิรู้จักว่ามันเนิ่ง มันบ่งาม เวลาเราม้วนปากนี่ก็ มันสิเจิดๆ ไปข้างหนึ่ง ตามที่จริงมันเฮ็ด มันแล้วไวอยู่ แต่ว่าหั่นนี่ล่ะ คนสิบ่นิยมเอา บ่นิยมเฮ็ดก็แบบนี้ เพราะฉะนั้นก็วิธีทางเลือก คันผู้ใดบ่มักก็บ่ต้องเอาแบบนี้ ไปแบบธรรมดา ไปกลับ ไปกลับ จัดข้างนี้แล้วก็มาจัดข้างนั้นนะ เอาแบบนั้น ง่าย จึ๊บ เอิ้นว่าไปจก สำหรับคลิปนี้ก็ให้เบิ่งตอนไปจกเลยพี่น้องเด้อ นี่ไปจก ก็เหลือจากนี้มานี่บ่หลายก็จอด คันพูดถึงว่าเราตั้งเฮ็ดดีๆ นี่บึดแต่เดียวเด้เนี่ย เนี่ยไปจกเนี่ย จกเอา จกเอาบึดแต่เดียว ได้รอบละ บึดแต่เดียวได้รอบ บึดแต่เดียวได้รอบ แต่ว่าเวลาเราเฮ็ดให้พี่น้องเบิ่งนี่ เราก็พยายามเฮ็ดให้เบิ่งซ้าๆ เฮ็ดให้เบิ่งซ้าๆ แปลว่าพี่น้องสิเข้าใจ สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป สวัสดีครับ